އަދިވެސް އެއްފަހަރު ޕްރޮގްރާމް ބައްލަވަމުން ގެންދަވާ ހުރިހާ ފަރާތްތަކަށް މަރުޙަބާ ދަންނަވަން. ކުރިންވެސް އަޅުގަނޑު ދެންނެވި ފަދައިން މިރޭގެ މައުޟޫޢަކީ މާދަމާ މަޖިލީހުގެ ތަޅުމުގަ ބަހުސްކުރުމަށް ހަމަޖެހިފައިވާ ޑޮމެސްޓިކް ވަޔަލެންސް ނުވަތަ ގެވެށި، ގޭތެރޭގަ އަންހެނުންނަށް ކުރެވޭ އަނިޔާއާ ބެހޭ ބިލްގެ މައުޟޫޢު. މިރޭގެ ޕްރޮގްރާމަށް އިންސާފުކޮށްދެން ވަޑައިގެންނެވީ ޕްރޮސެކިއުޓަރ ޖެނެރަލްގެ ނައިބް ޝަމީމް އަދި އިސްލާމިކް ސްޓޭޓް މިނިސްޓަރ ޝަހީމްގެ އިތުރުން ހެލްތް މިނިސްޓްރީގެ ނައިބް މާރިޔާ. އަޅުގަނޑު ސުވާލު ފުރަތަމަ އަމާޒުކޮށްލަނީ މާރިޔާ އިނގޭތޯ. ގެވެށި އަނިޔާއަކީ ރާއްޖޭގަ ކިހާ ވަރަކަށް ހިނގާ ކަމެއްތޯ އަޅުގަނޑުމެންނަށް ސާފުކޮށްދެއްވާނެތޯ؟ އާދެ، މި އަޅުގަނޑުމެންގެ މިނިސްޓްރީގެ ދަށުގަ މި އޮންނަނީ ޑިޕާޓްމަންޓް އޮފް ފެމިލީ، ޗައިލްޑް އެންޑް ފެމިލީ ޕްރޮޓެކްޝަން ސަރވިސަސް. އަޅުގަނޑުމެންގެ އެ ޑިޕާޓްމަންޓަށް މިދިޔަ އަހަރު 100 މައްސަލަ އައިސްފަ އޮތް، އަންހެނުން ގައިގަ ކޮންމެސް ވަރަކަށް އަންހެނުންނަށް އަނިޔާ ކުރެވިގެން އެކި މިންގަނޑު، އެކި ވައްތަރު ވައްތަރުގެ އަނިޔާ. އޭގެ ތެރޭގަ އެބަ ހިމެނޭ ހަމަ ޖިސްމާނީ އަނިޔާވެސް، ނަފްސާނީ އަނިޔާވެސް، އަދި ޖިންސީ އަނިޔާވެސް. އެހެންވެ މިދިޔަ އަހަރު 100 މައްސަލަ. ދެން މިއަހަރު މިހާތަނަށް އައިރުގަ 100 މައްސަލަ ހުށައެޅިފަ އޮތީ. އެހެންވެ މި އަޅުގަނޑުމެންނާ ހިސާބަށް އަދި މި އަންނަނީ މި ވަކި ހިސާބަކަށް އެ އަނިޔާ ގޮސްގެން ނޫނީ މި އޭގަ ޝާމިލްވާ މި މީހުންގެ ކުދިން ބޮޑެތިވެގެން ކޮންމެސް ކަހަލަ ހިތްވަރެއް ލިބިގެން އަޅުގަނޑުމެންނާ ހިސާބަށް މި އަންނަނީވެސް. އެހެންވެ މީގަ 100 މައްސަލަ މިހާތަނަށް އައިސް ހުރެއްޖިޔާ އަޅުގަނޑުމެންނަށް ލަފާ ކުރެވެނީ މިއަށްވުރެ މާ ގިނަވާނެ. މިފަދަ އަނިޔާ ލިބޭ ފަރާތްތަކަށް އާންމުގޮތެއްގަ ސިއްހީ ގޮތުން ކުރިމަތިވާ މައްސަލަތަކަކީ ކޮބައިތޯ؟ ސިއްހީ ގޮތުން މި ހަމަ ވަރަށް ބޮޑަށް ބައެއް ފަހަރަށް ތަންތަން ބިންދާން ގޮސްވެސް ހުރޭ. އެ އަޅުގަނޑުމެންނަށް ބައެއް ފަހަރަށް ދިމާވާ އަންހެނުންގެ އިނގިލިތައް ހަލާކުވެފަ ބިންދާން ގޮއްސަ ނޫނީ ވަރަށް ގިނަ ފަހަރަށް ހުރޭ ދަތް އަޅާފަ އޭގެ ލަކުނުތައް ވެސް ހުރޭ. އަދި އެހެން ކަހަލަ ލަކުނު ވެސް ހަމަ ގައިގަ އެ ތަންތަނުގަ ހުރޭ. ބައެއް ފަހަރަށް ގުދެއް ނުވެވޭ. އަދި އޭގެ އިތުރަށް މި ޖިންސީ ގޮތުން އަނިޔާ ލިބިފަ ހުންނަ ކަމަށް ވަންޏާ، އެ ވިހެއުމުގެ ނިޒާމަށް ވެސް ގެއްލުންތަކެއް ލިބިފަ ހުންނަ ކަމަށް ފާހަގަ ކުރެވޭ އަޅުގަނޑުމެންނަށް. މިސާލަކަށް ޑޮމެސްޓިކް ވަޔަލެންސާ ގުޅޭ ގޮތުން ނުވަތަ އިންސާނީ ހައްގުތައް ރައްކާތެރިވުމުގެ ގޮތުން ބައިނަލްއަގްވާމީ ގޮތުން ވެސް ރާއްޖޭން ބައިވެރިވެފަ ހުންނަ މުއާހަދާތައް އެބަހުރި. ތިބޭފުޅުން އެ މުއާހަދާތައް އަމަލުކުރަން ކިހާ ވަރަކަށްތޯ މަސައްކަތް ކުރައްވަނީ؟ މި އަޅުގަނޑުމެންގެ އެބަ އޮވޭ އަންހެނުންނަށް މި ލިބޭ އެކި ކަހަލަ ގެއްލުންތަކުން ސަލާމަތްކުރަން މުއާހަދާއެއްގައި ސީޑޯގަ ބައިވެރިވެފަ. މީގަ ވެސް، މީގެ ޖެނެރަލް ރެކޮމެންޑޭޝަން 19 އަދި 26ގަ އެބަ އޮވޭ ބުނެފަ މި ކަހަލަ އަނިޔާއަކީ ސިއްހަތަށް ގެއްލުން ލިބޭނެ ކަހަލަ އަނިޔާއެއް ކަމަށް. އެގޮތުގެ މަތިން މި އެ އޮޕްޝަނަލް ޕްރޮޓޮކޯލްގެ މަތިން އަދި ކޮމިޓީއަށްވެސް ހުށަހެޅިފަ، އަދި ކޮމިޓީން ބަލާފަވެސް އެބަ އޮވޭ 11 ޔާ 12 ޔާ ކޭސް، ދެ ކޭސް، އެ ކޭސްތަކުގެ ތެރެއިން މި ފާހަގަ ކޮށްލެވޭ ކޭސްއަކަށް ވަނީ ހަންގޭރީ ސަރުކާރު މި ކަހަލަ ކޭސްއެއްގަ އަންހެނަކަށް އަނިޔާ ލިބިގެން އެ އަންހެން މީހާ މަރުވެފަ އޮތް ކޭސްއެއް. މި ކޭސްގަ މި އަންހެން މީހާ މަރުވެފަ މި އޮންނަނީ، އެ އަންހެން މީހާ ސަރުކާރަށް އެ މައްސަލަ ހުށަހަޅައިގެން، ސަރުކާރުން އެ މައްސަލަ ފުރިހަމަ ގޮތަށް ނުބެލެވުމުގެ ސަބަބުން ކަމަށް އެ ކޭސްގެ ރޫލިންނުން ދައްކަނީ. ދެން އެ ހިސާބުން މި އެ ބެލެވެނީ މި އިންޓަރނޭޝަނަލް ލޯގަ ނޫނީ އެ މިންގަނޑުން މިކަހަލަ އަނިޔާއަކީ ކޮށްގެންވާނެ އަނިޔާއެއް ނޫންކަން ޔަގީން. ސީޑޯގެ ބައިވެރިތާ ގާތްގަނޑަކަށް ރާއްޖެ ބައިވެރިތާ މިވަނީ ގާތްގަނޑަކަށް 20 އަހަރުވެފަ. އެކަމަކު އަންހެނުންނާ ގުޅޭ މިފަދަ ބިލަކަށް ދާން މިހާ ލަސްވީ ކީއްވެގެންތޯ؟ އަދި މިކަމަށް ތިބޭފުޅުން ކުރިމަތި ހުރަސްތަކަކީ ނުވަތަ ގޮންޖެހުންތަކަކީ ކޮބައިތޯ؟ މި ބިލް ޑްރާފްޓް ކުރަން ފެއްޓިއްޖެ ވަރަށް ކުރީގަ ވެސް، ހަމަ އެކި ފަހަރު މަތިން ޑްރާފްޓް ކޮށްފަ އެއަށް ބަދަލުތަކެއް ގެނެސް، އަނެއްކާވެސް ޑްރާފްޓް ކުރެވިފަ. ދެން މިދިޔަ ސަރުކާރުން ވެސް އެ ވަރަށް ބޮޑެތި މަސައްކަތެއް އެ ކުރައްވާފަ އޮތީ. ނަމަވެސް، އެ ކުރެވުނު މަސައްކަތްތައް ހަމަ މި ވަކި ހިސާބަކަށް ގޮއްސަ ހުއްޓިފަ، މި އެކަހަލަ ގޮތަކަށް އޮއްވާ އަޅުގަނޑުމެން އަނެއްކާވެސް މި ހަމަ މި ސަރުކާރުން ވެސް ހަމަ އެ ބިލްއަށް މަސައްކަތް ކުރަން ފެއްޓި ފަހުން ދެން އަނެއް މި ޑީއާރްޕީން ވެސް އެއަށް އަނެއް މި މަސައްކަތް ކުރައްވަން ފެއްޓި. އެހެންވެ މީގަ އަޅުގަނޑުމެން މީނަ، އަޅުގަނޑުމެންގެ ރައީސުލްޖުމްހޫރިއްޔާ މި ގުޅިގެން މި ބިލްއަށް މަސައްކަތް ކުރުން އެއީ އެންމެ އެދެވޭ ގޮތް ކަމަށް ފެންނާތީ އަޅުގަނޑުމެން އެ ހިސާބުން ހަމަ އަޅުގަނޑުމެން ހަދާފަ އޮތް ޑްރާފްޓް އަނެއް މި ޑީއާރްޕީއަށް އަރުވާފަ ހަމަ އެއްކޮށް އަޅުގަނޑުމެން މިހާރު މި މަސައްކަތް ކުރީ. ގެވެށި އަނިޔާގެ ބިލަކީ މައިގަނޑު ގޮތެއްގަ އިދިކޮޅު ޕާޓީން އިސްނަގައިގެން ފަރުމާކޮށް ހުށަހަޅާފަ ބިލެއް ކަމަށް އަޅުގަނޑު މައުލޫމާތު ލިބެން. މިކަމާ ދެން މި ސަރުކާރާ ގުޅިގެން ދެން ހިއްސާވާ ފަރާތްތަކީ ކޮބައިތޯ؟ މީގަ ހަމަ އެ ބޭފުޅުންގެ ފުރަތަމަ ޑްރާފްޓް ހަމަ އަޅުގަނޑުމެންގެ ސްޓިއަރިން ކޮމިޓީއެއް އޮންނާނެ ޔޫއެންގެ ހަމަ މި ޕްރޮޖެކްޓެއްގެ ދަށުން މިކަހަލަ އަނިޔާ ހުއްޓުވުމަށާ މި ކަންތައްތައް މަގުފަހިވާނެ ގޮތް، ކަންތައްތައް ހުއްޓުވުމަށް މި އެ ސްޓިއަރިން ކޮމިޓީއަށްވެސް އެއީ އެކި ދާއިރާތަކުން ހަމަ އެ ކޮމިޓީގަ ތިއްބަވާނެ. އެ ކޮމިޓީއަށްވެސް އަނެއް ހުށައެޅުނު އެ ބޭފުޅުން އެންމެ ފުރަތަމަ ޑްރާފްޓް. އެހެންވެ އެ ކޮމިޓީން ވެސް ކޮމެންޓްސްއާ އެއްޗިހި އަޅުގަނޑުމެން ފޮނުވާފަ އޮންނާނީ. އެހެންވެ ވަރަށް ބޮޑަށްވެސް އެ ސްޓޭޖްގަ ހަމަ ދެން އޭގެ ފަހުން އަދި ޔޫއެންނުން ވެސް ހަމަ ބޭއްވެވި މި ބިލްގަ ހުރި މާއްދާތައް މަޝްވަރާ ކުރުމަށް ބައްދަލުވުމެއް. އެހެންވެ ވަރަށް ގިނަ ފަރާތްތަކެއްގެ މަޝްވަރާއާ އެއްކޮށް. މި ބިލް ފަރުމާކޮށްފައި ގައިމުވެސް ފާޑުކިޔުންތަކެއް ސަމާޖަށް. މާދަމާ މަޖިލީހުގެ ތަޅުމުގަ ބަހުސް ކިހިނެއްތޯ ކުރިއަށް ދާނެ ކަމަށް ލަފާ ކުރެވެނީ؟ ތާއީދު ލިބޭނެތޯ ނުވަތަ އެ ބިލް ފާސްވާނެ ކަހަލަ އެއްވެސް ކަހަލަ ނިޝާނެއް އެބައޮތްތޯ؟ މި ބިލް ފާސްވުމަކީ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް އެދޭ ކަމެއް. މި ދެން ބަހުސް މިކަހަލަ ކަމެއްގަ ކޮންމެސް ވަރަކަށް އޮންނާނެ. ދެން އަދި މި ބޭފުޅުންގެ ހިޔާލު ވެސް ހޯއްދާލެވުން ވަރަށް ރަނގަޅުވާނެ. އަޅުގަނޑު ސުވާލު ދެން އަމާޒުކޮށްލަން މި އިސްލާމިކް ސްޓޭޓް މިނިސްޓަރ. އަޅުގަނޑު ސުވާލަކީ ދީނީ ގޮތުން ކޮބައިތޯ ގޭ ތެރޭގަ މި އަންހެނުންނަށް އަނިޔާ ކުރުމަކީ ކޮބައިތޯ ދީނީ ގޮތުން މީގެ ނަޒަރިއްޔާތަކީ؟ ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އަނިޔާ އަޅުގަނޑުމެން ވިސްނާލާއިރު އިސްލާމީ ޝަރީޢަތުގަ އަނިޔާވެރިކަމަކީ މާތް ﷲ ޙަރާމް ކުރައްވާފައިވާ ކަމެއް. އިނގޭތޯ؟ ދެން މިފަދަ މައުޟޫޢަކަށް ވާހަކަ ދައްކާއިރު ރާއްޖެ މިއަދު ވިޔަސް އަދި އެހެން ޕްރޮގްރާމް ވެސް އަޅުގަނޑަށް ހީވަނީ އެކަމުގެ ދަލީލުތަކަށް ކޮންމެސް ވަރަކަށް އިޝާރާތްކޮށްލުން ވަރަށް މުހިއްމުވާނެހެން. ޤުދްސީ ޙަދީޘެއްގަ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރައްވާފައި، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަޟްރަތުން އެކަލާނގެ ވަޙީ ކުރެއްވި ކަމަށް، ތިމަން ﷲ ގެ އަމިއްލަ ޒާތުފުޅަށް އަނިޔާ ޙަރާމް ކުރެއްވީމޭ. އަދި ތިޔަބައިމީހުން އެއްބަޔަކު އަނެއްބަޔަކަށް އަނިޔާވެރިވުން ވެސް ޙަރާމް ކުރެއްވީމޭ. އެހެންވީމަ، އެއީ އަންހެނުންނަށް އަނިޔާ ދިން ކަމުގަ ވިޔަސް ވެސް ނުވަތަ އަންހެނުންގެ ފަރާތުން ފިރިހެނުންނަށް އަނިޔާ ލިބުން ކަމުގަ ވިޔަސް ވެސް ނުވަތަ މީހުންގެ ފަރާތުން ކުޑަކުދިންނަށް އަނިޔާ ލިބުން ކަމުގަ ވެސް މި އަނިޔާ، މި ލަފްޒު ވަނީ މާތް ﷲ މިއާ އެކުގަ މިވާ ހުރިހާ މާނައެއްގަ އަނިޔާވެރިކަން ވަނީ ޙަރާމް ކުރައްވާފަ. އެހެންވީމަ، އެ އަނިޔާވެރިކަމަކީ އިސްލާމީ ޝަރީޢަތުގެ އެއްގޮތަކަށްވެސް އެއަށް ތާއީދެއް އޮތް އެއްޗެއް ނޫން، އެއްވެސް ޙާލަކުން ކުރެ ޙާލެއްގަ. އިސްލާމީ ޝަރީޢަތް މަސައްކަތް ކޮށްފަ މިވަނީ މި އަނިޔާވެރިކަން ނައްތާލަން މުޖުތަމަޢުތަކުން މުޅި އިންސާނިއްޔަތުގެ ތެރެއިން ވެސް. އިސްލާމް ދީނުގަ އަންހެނުންގެ ހައްގުތައް ރައްކާތެރިކޮށް، އަންހެނުން އަނިޔާ ސަލާމަތް ކުރުމަށް ކިހާވަރަކަށް ބާރު އަޅާތޯ؟ އާދެ، އަޅުގަނޑުމެން ބަލަމާ، އިސްލާމީ ޝަރީޢަތް ދުނިޔޭގެ ތެރެއަށް އައިސް ނޭވާލިއިރުގެ ދުނިޔޭގެ ޙަޟާރަތްތައް އޮތްގޮތް. މިސާލަކަށް، ކީރިތި ޤުރުއާން އެ ޢަރަބީންގެ ތެރެއަށް ބާވާލެއްވުނުއިރުގަ، އަޅުގަނޑުމެން ދުނިޔޭގެ ހިންދޫ ޙަޟާރަތާ، ފާރިސީންނާ، ރޯމަނުން ޙަޟާރަތްތައް ދޫކޮށްލަމާ ވަގުތު ނެތުނީމަ، އަޅުގަނޑުމެން ބަލަމާ ހަމައެކަނި ޢަރަބީންގެ ޙަޟާރަތް އޮތްގޮތް.